파채하고 등심만 여기다 구워 먹고 스테이크랑 저거는 그리드에다가 구워 먹으면 되잖아. 날라왔구나. 날라왔어. 이거 저거가. 오. 아, 무슨 계획이라 그래가지고. 이건 안 되는 거지. 생고기. 스테이크는 여기다 안 하지. 오지 않았어. 아, 안 왔어요? 왜? 쓰레기. 잡히는 거죠. 고기 요새 많이 먹는다. 내가. 어우, 양파 맛있어. 잠깐 먹었다. 뻥을 쉰다. 몸이다. 딱. 오! 아우. 근데 파도가 막 배 위로 치는 거야. 괜찮았는데 도착해서 거기 꼭대기 막 구경하고 있는데 갑자기 종훈이한테 전화 왔어. 야 다섯. 누가? 맛있지? 와, 근데 50만 원권 3장씩인데? 최장? 얘, 이 사람은? 양지방아? 내가 1등이다. 야, 갑자기 내 돈이 많아졌어. 내가 1등이야. 넌 죽었어. 갤럭시 뭐 사람 예쁘게 나오는 기능이 있는 거야? 취소라고 뭔가.
먹어봐야 되는 거 아니야? 색깔이 좀 이상한데 야자꾸리한데?